పుల్లటి తేనుపులు వస్తున్నాయా? అసలు ఈ పుల్లటి తేనుపులు ఎందుకు వస్తాయి? వాటిని ఎలా తగ్గించుకోవాలో ఇప్పుడు చూద్దాం. తిన్న ఆహారం జీర్ణం అవ్వకపోవడం వల్ల పుల్లటి తేనుపులు వస్తుంటాయి. దీనిని యాసిడ్ రిఫ్లెక్స్ అని కూడా అంటారు. అతిగా తినడం, ఎక్కువ నూనెను వాడడం, సమయానికి ఆహారం తీసుకోకపోవడం వల్ల కూడా ఈ తేన్పులు వస్తాయట. అయితే గోరువెచ్చని నీటిలో కాసంత జీలకర్ర వేసుకుని వాటిని వడగట్టి తాగితే ఆరోగ్యానికి మేలు జరుగుతుంది. జీరా వాటర్లో తక్కువ క్యాలరీలు ఉంటాయి. అవి జీర్ణక్రియను మెరుగుపరచడమే కాక యాంటీ ఆక్సిడెంట్స్గా కూడా పనిచేస్తాయి. సో ఈ తేన్పులను తగ్గించడంలో కొంతమేర జీరా హెల్ప్ చేస్తుందని నిపుణులు తెలుపుతున్నారు.